나도 진짜 그 신입 때는 스트레스를 많이 받았거든. 신입 때 가장 큰 스트레스는 미래에 대한 불안감. 미래에 대한 불안감이 왜 오느냐? 늘 그것만 고민을 하고 정작 해야 될 건 하고 고민만 하다가 뭔지 알겠지? 내가 돌아 생각해보니 그거였어. 내가 실수하는 이유가 뭔지 알아? 그걸 고민하다가 연습을 안 하는 거야. 명언이다. 내가 생각하는 범위 내에서 최선을 다하면 안 된다고. 그걸 벗어나서 최선을 다해야 돼. 그렇죠. 맞아. 혼신, 그게 혼신이야. 혼신. 본신을 다. 혼신을 다해야 돼. 소름 끼쳤어. 왜? 추워?